기침이 심해서 잠 못 자는 아이를 위한 건강 관리 팁 좀 알려주세요. 기침이 심하면은 의료기관에서 적절한 치료를 받는 게 우선 중요해요. 하지만 그런 치료들 외에도 가볍게 할 수 있는 증상들이 있는 상황들이 있는데, 기본적으로 저녁에 야식을 먹으면은 기침이 더 심해질 수 있어요. 잠자기 2시간 전부터 아무것도 안 먹는 거, 특히 우유, 치즈, 요구르트 같이 유제품들은 기침을 많이 유발할 수 있어요. 그리고 그래도 기침 증상들이 있다. 그럴 때 누를 수 있는 혈자리, 목 아래쪽에 편돌이라고 혈자리를 쭉 누르면은 기침 증상 완화에 도움되니까 꼭 한번 활용해 보세요.